ప్రభునందు ప్రేమ దేవుని బిడ్డలందరూ శుభాభివందనాలు తెలియజేస్తున్నాను. ఆయుష్ ఆరోగ్యాన్ని చోదికాల్లో ప్రభును స్తుతించే భాగ్యాన్ని దయచేసిన దేవునికి స్తోత్రం కలుగునుగాక. జ్ఞాని తన జ్ఞానమును బట్టి, శూరుడు తన శౌర్యమును బట్టి అతిశయింపకూడదు. ఇర్మీయా గ్రంథం 9వ అధ్యాయం 23వ వచనం. ప్రార్థన. కృపగలను మా తండ్రి, దయగలిగిన ప్రభా, ప్రార్థనలు ఏకీపిస్తున్న నీ బిడ్డలను దీవించి ఆశీర్వదించండి నాయన. ఎవరికి జ్ఞానం కొద్దుగా ఉంటే వారి జ్ఞానాన్ని దయచేయండి. అయితే జ్ఞాని తన జ్ఞానమును బట్టి అతిశయించకూడదని చెప్పిన ప్రకారంగా భూ సంబంధమైనటువంటి జ్ఞానాన్ని విడిచిపెట్టి పరలోక సంబంధమైన జ్ఞానాన్ని సంపాదించుకొని తండ్రి, నిన్ను బట్టి మాత్రం ప్రతి ఒక్కరు అతిశయించుటకు, గర్వించుటకు సహాయం చేయండి. మాకున్న గర్వం ఏదయ్యా అంటే నిన్ను బట్టి మాత్రమే. నీవు బలశూరుడవు, బలశౌర్యములు కలిగిన వాడవు, నాయన కృపచూపు దేవుడవు. కనుక ఈ ఉదయకాలంలో నీ బిడ్డల యొక్క అవసరతల అక్కర్లన్నింటినీ తీర్చండి. ఎవరు ఏ పరిస్థితుల్లో ఉన్నారు, ఏ అవసరతలో ఉన్నారు, ఏ అక్కర్లో ఉన్నారు, వారి అక్కర్లన్నీ తీర్చి తండ్రి, వారు చూస్తున్న వ్యాపార వ్యవసాయ ఉద్యోగాల్లో సోదరులు తోడుగుండి సహాయం చేయండి. ఉద్యోగాలు లేని వారికి ఉద్యోగాలు దయచండి. కాలేజీలు తెరుస్తున్నారు, మంచి చదువులు చదువుకొని ఉన్నత స్థాయిలో బిడ్డలు ఎదుగుటకు సహాయం చేయండి. ప్రభువా నా తండ్రి, వివాహాలు కావాల్సిన బిడ్డలకు మంచి సంబంధాలను సమకూర్చి వివాహాలు జరిగించండి. కృపణించండి, మేలు చేయండి. ప్రభా దీవులతో నింపండి, అత్యధిక దీవులను అనుగ్రహించండి. నాయన నీకు వందనాలు చెల్లిస్తున్నాం. ఇదిగో నీ రాకడ సూచనలు భూమి మీద జరుగుతూ ఉన్నాయి. ఓ ప్రక్క నుండి నాయన నా తండ్రి, మరి భ్రష్టత్వం సంభవించి అనేకులు భ్రష్టులుగా మారి నాయన నీచమైనటువంటి మాటలు ఈ యూట్యూబ్లో నాయన మాట్లాడుకుంటూ ఉండగా నా తండ్రి నాయన అటు వారందరిని క్షమించమని ప్రార్థిస్తున్నాను. కృప చూపి సహాయం చేయండి, మేలులతో నింపండి. రక్షణ లేని వారికి రక్షణ దయచేయండి ప్రభు. నా దేశాన్ని రక్షించండి నాయన. నా తోటి సేవకులైన వారు ఆయా స్థలాల్లో చేస్తున్న పరిచర్యలను దీవించండి, కృపణించండి. వృద్ధాప్యంలో ఉన్న వారికి ఎండదెబ్బ, వడదెబ్బ ఏ తగలకుండా సహాయం చేయండి. చిన్న బిడ్డలను కాపాడండి, నీ దీవులతో నింపమని యేసుక్రీస్తు పరిశుద్ధ నామములో ప్రార్థిస్తున్నాను తండ్రి. ఆమెన్. తండ్రి దేవుని ప్రభు యేసుక్రీస్తు వారి కృప పరిశుద్ధాత్మకు సన్నిధి నిత్యం తోడైన గాక. ఆమెన్, ఆమెన్.